నమస్తే అండి అందరికీ. దసరా రోజు పూజ ఒక అన్బాక్సింగ్ వీడియో ఈరోజు మనం చూద్దాం. హాయ్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సరిగమలు. ఇది నా గుండె చప్పుడు. నేను భవాని. దసరా రోజు నేనేం కొనుక్కున్నానో ఏమిటో ఈరోజు ఈ వీడియోలో చూద్దాం. అన్బాక్సింగ్ చూడండి. ఇదండి నేను కొనుక్కున్న స్టవ్. ఎలా ఉంది? బాగుందా? మీకు నచ్చిందా? కమెంట్ సెక్షన్లో చెప్పండి. ఈరోజు ఈ స్టవ్ మీద మనం అమ్మవారికి అన్ని పప్పులతోటి పాయసం చేద్దాం, ప్రసాదంగా నైవేద్యం పెడదాం. ఇది స్టిక్కర్ ఏదంటే ఇచ్చినట్టున్నారు, మచ్చగా ఉంది, అదంతా క్లీన్ చేద్దాం. తర్వాత అన్ని పప్పుల పాయసానికి చిక్కటి పాలు తీసుకుందాము, ఒక 1/2 లీటర్ పైన. తర్వాత దానిలోకి బియ్యం, శనగపప్పు, పెసరపప్పు, జీడిపప్పు, కొంచెం కందిపప్పు, కొద్దిగానేమో సగ్గుబియ్యం అన్నీ కలిపి కొంచెం ముందే నానబెట్టి పెట్టుకోవచ్చు, లేదంటే అర్జెన్సీలో ఉన్నప్పుడు అప్పటికప్పుడు కూడా వేయచ్చు, తప్పేం లేదు. నానబెడితే ఇంకొంచెం బాగుంటుంది. అన్నీ కలిపి అన్ని పప్పులతోటి పాలు పొంగల్ చేస్తాం అమ్మవారికి దసరా రోజు. ఇది ఉడిపిలో ఎక్కువ చేస్తుంటారు కృష్ణుడికి నైవేద్యంగా. అక్కడ చూసా నేను. ఇందులో ఇంకా గసగసాలు అవన్నీ కూడా వేస్తారు స్వామివారికి ప్రసాదంగా. కృష్ణుడికి ప్రసాదం ఉడుకుతూ ఉంటుంది. ఈలోపు ఈరోజు దసరా రోజున పూజ. నేను వీడియో లేట్గా పెడుతున్నాను, మధ్యలో గృహప్రవేశానికి, తమ్ముడు గృహప్రవేశానికి ఊరికి వెళ్ళొచ్చాము, అందుకే వీడియో లేట్ అయింది. ఈ సిద్ధిదాత్రి అమ్మవారు 9వ అవతారం రోజున పూజకి ఈ ప్రసాదం నైవేద్యం పెట్టడం జరిగిందనమాట. ఇందులో ఇంకా బాదాము అవన్నీ కూడా వేసాను, చివరిలో నెయ్యి వేసి కలిపాము. అన్నీ పచ్చివే వేస్తాం ఇందులో. జీడిపప్పు, బాదాం కూడా మామూలుగా పచ్చివి ఉడికిస్తాం, అంటే నేతిలో వేపి వేస్తాం కదా ఎప్పుడైతే. ఈ పప్పుల పాయసానికి అట్లా కదనమాట, అన్నీ పచ్చివే వేస్తాము. ఇదిగో చూడండి, నీట్గా బెల్లం అదంతా వేసాము, చక్కగా తయారైంది పాయసం. అమ్మవారికి నైవేద్యం చేద్దాం. ఈరోజు డ్రై ఫ్రూట్స్తో అమ్మవారికి అభిషేకం చేసుకుందాం. నవమం సిద్ధిదాత్రీ స్వరూపిణ్యై నమః. సింహవాహనా సిద్ధిదాత్రీ సిద్ధగంధర్వ యక్ష సేవిత ఈశ్వరీ. సింహవాహనా సిద్ధిదాత్రీ సిద్ధగంధర్వ యక్ష సేవిత ఈశ్వరీ. సింహవాహనా సిద్ధిదాత్రీ. యోగ సాధన ఫలదాత్రే బ్రహ్మానంద సర్వసుభదాయిని
యోగ సాధన ఫలదాత్రి బ్రహ్మానంద సర్వశుభదాయిని సహస్రారాన ప్రజ్ఞాన ప్రకాశిని సహస్రారాన ప్రజ్ఞాన ప్రకాశిని महिषासुरमर्दनि भवानी सहस्रारान प्रज्ञान प्रकाशिनी महिषासुरमर्दनि भवानी सिंहवाहना सिद्धिदात्री सिद्धगन्धर्व यक्षसेवित ईश्वरी सिंहवाहना सिद्धिदात्री सिद्धिदात्री శరశ్చంద్రికల చందనోపచారాలు శరశ్చంద్రికల చందనోపచారాలు వీరవిహారిణి విజయదుర్గకు జయ జయధ్వానాల భక్తి నీరాజనాలు భక్తి నీరాజనాలు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ ప్రెస్ చేయండి.